สมถภาวนา สมาธิภาวนา มันเป็นชื่อมันซื่อๆ เด้ เดี๋ยวนี้ออกจากแค่กายเวทนาจิต จิตเวทนากาย อยู่ในสติปัฏฐานสี่นี่เด้ และเปรียบดุจดังว่า พุทธเจ้าเพิ่นสอนว่า เปรียบดุจดังว่านกงอนไถ นกงอนไถ ถ้าบินหนีออกจากขี้ไถแล้วนั่นน่ะ ก็ย่อมเป็นเหยื่อของหมู่เหยี่ยวและกาแร้งทั้งหลาย เห็นบ่ล่ะ จักนกงอนไถบ่ เพิ่นเปรียบแล้วคือนกจิบเฟือง ภาษาบ้านเฮา นกจิบเฟือง มันสิหากินนำก้อนขี้ไถเนาะ เห็นบ่ ก้อนขี้ไถ ถ้าบ่มีก้อนขี้ไถ มันก็หากินอีหยังอยู่ในพื้นนั่นแหละ มันบ่ได้บินสูงเด้นกจิบเฟือง มันตีดๆ ขึ้นอยู่ แต่มันฟ้าวลงมาเด้ ถ้ามันตีดๆ ไปเนี่ย มันก็อาจจะเป็นเหยื่อของพวกเหยี่ยว ของกา ของแฮ้งทั้งหลายที่ใหญ่กว่า ส่วนนกงอนไถแล้วสิหากิน โดดก้อนไถก้อนนั้น โดดก้อนไถก้อนนี้ พอแต่มันเห็นอีแฮ้งหรือเหยี่ยวขึ้นอยู่ข้างบนปุ๊บ มันสิลี้เข้าไปในหั่น อย่างว่าล่ะ ลี้เข้าไปในก้อนขี้ไถที่มันพลิกลง จิตของหมู่ภิกษุทั้งหลายก็เหมือนกัน อย่าหนีออกจากกาย จากกาย กายเวทนาจิต จิตเวทนากาย รวมแล้วให้เป็นผู้มีสติระลึกรู้อยู่ในกายเวทนาจิต จิตเวทนากาย โดยอาศัยอานาปานสตินั่นแหละ กายเฮาเป็นดุจดังว่าขี้ไถ ใจเฮา ความคิดของเฮาเป็นดุจว่านก เข้าใจบ่ล่ะ อย่าหนีออกจากกาย ถ้าหนีออกจากกายแล้ว ล้วนแล้วแต่เป็นอันตรายทั้งปวง แม่นบ่ล่ะ มันก็คิดไปล่ะ นั่นแหละ เพิ่นเปรียบเทียบนกงอนไถ ก้อนขี้ไถมันพลิกลงนั่นน่ะ นกงอนไถมันหากินไป หากินไป เมื่อเหลือบขึ้นไปบนท้องฟ้า เห็นเหยี่ยวบินมา ย่อมหลบเข้าซ่อนหาที่ก้อนขี้ไถนั่นเอง ภิกษุทั้งหลายก็เหมือนกัน เมื่อเป็นผู้มีสติระลึกรู้ว่า ตอนนี้เรากำลังคิดถึงเรื่องอะไรอยู่ กังวลเรื่องอะไรอยู่ อยากบอกให้รีบกลับมาอยู่สู่กายแห่งตน ดุจดังนกงอนไถ เข้าซ่อนเร้นตัวเอง หลีกตัวเองอยู่ที่ก้อนขี้ไถนั่นเองนะ จักว่าล่ะ จั่งซั่นล่ะ